สวัสดีเจ้า คลิปนี้นะเจ้าจะมาอู้เถิงเรื่องก๋านอ่านหนังสือของคนปกติกับคนเหนือนะเจ้า เกยกึ๊ดก่อเจ้าว่าคนเหนือเปิ้นอ่านหนังสือแล้วจะเป๋นจาใด คนเมืองคนเหนือมีใผเป๋นเหมือนเย้ยก่อเจ้า ตี้อ่านหนังสือทุกกำ อันดับแรกเลยจะเป๋นสำเนียงของคนเมืองก่อนเลย บ่ฮู้เป๋นอะหยัง มีใผเป๋นพ่อง คอมเมนต์บอกได้นะเจ้า บ่ฮู้ว่าเป๋นคนเดียวก่อ เดี๋ยวเฮามาลองทดสอบกั๋นเนาะ เอาจากนิทานแล้วกั๋นนะเจ้า ง่ายๆ คนปกติเปิ้นจะอ่านว่า ณ หนองน้ำใหญ่แห่งหนึ่ง มีกบฝูงหนึ่งอาศัยอยู่อย่างอิสระเสรี และมีความสุข กิน นอน เล่นไปวันๆ พวกมันรู้สึกว่าตนช่างมีความสุขสบายเหลือเกิน แต่ถ้าเป๋นสไตล์คนเมืองอ่าน ณ หนองน้ำใหญ่แห่งหนึ่ง มีกบฝูงหนึ่งอาศัยอยู่อย่างอิสระเสรี และมีความสุข กิ๋น นอน เล่นไปวันๆ พวกมันฮู้สึกว่าตนช่างมีความสุขสบายเหลือเกิน เป๋นประมาณนี้นะเจ้า แต่ส่วนมากจะอ่านในใจ๋เนาะ อ่านเฟซบุ๊ก สเตตัสต่างๆ ก็จะเป๋นกำเมืองเลย ก็บ่ฮู้ว่าเป๋นอะหยัง มีใผเป๋นก็อย่าลืมคอมเมนต์บอกกั๋นพ่องนะเจ้า ฝากกดไลก์ กดแชร์ กดติดตาม กดกระดิ่ง จะได้บ่พลาดคลิปใหม่ๆ แล้วปะกั๋นใหม่คลิปหน้าเจ้า บ๊ายบาย